대화를 시작합니다.
다양한 작업 방식들을 나열을 해놓고 거기서 이제 다시 새로운 것들이니까 저도 굉장히 배우는 것들이 정말 많았습니다. 아마 다른 작가분들도 비슷한 공감을 가질 것 같아요. 왜냐면 나는 우리 익숙한 방식들을 쓰고 있는데 여기는 이렇게 쓰네? 이제 이런 것들이어서 뭐 좋은 것과 좋지 않은 것이 있을 수도 있겠지만 뭐 좋은 것은 취하고 좋지 않은 것은 안 취하면 되는 것들이니까 그런 좋은 계기가 된 것 같습니다.